Om Jai Sri Mahagam Ganapatiye Namaha. Om Namah Shivaya. Today we will try to hear the slokas from Lord Sri Siva Sahasranamam from 36 till 40 and learn them. The text of these slokas are given in the description below. ఇవాళ మనము శ్రీ శివ సహస్ర పారాయణంలోని 36 నుండి 40 శ్లోకముల వరకు విని నేర్చుకుందాము. ఈ శ్లోకముల యొక్క టెక్స్ట్ కింద డిస్క్రిప్షన్ భాగంలో ఇవ్వబడినది. ముఖ్యో ముఖ్యశ్చ దేహశ్చ కాహలిః సర్వకామదః సర్వకాలప్రసాదశ్చ సుబలో బలరూపధృత్ సర్వకామవరశ్చైవ సర్వదః సర్వతోముఖః ఆకాశనిర్విరూపశ్చ నిపాతి యవసః ఖగః రౌద్రరూపోऽంశో రాదిత్యో బహురశ్మిః సువర్చసి వసువేగో మహావేగో మనోవేగో నిశాచరः సర్వవాసీ శ్రియావాసీ ఉపదేశకరో కరः మునిరాత్మ నిరాలోకः సంభగ్నశ్చ సహస్రదः ప్లక్షీ చ ప్లక్షరూపశ్చ అతిదీప్తో విశాంపతిः ఉన్మాదో మదనः కామో యస్వర్థోऽర్థకరో యసః. ఓం నమః శివాయ.